그리고 또 한 수풀. 한 수풀은 수풀을 관리하는 칼을 할 겁니다. 수풀들이 지금은 하나밖에 없습니다. 수풀 코리아 밖에 없는데 나중에 생각해서 미리 코드를 만들어 놓을 거예요. 한 수풀이고 한 수풀. 수풀. 셀 매니지. 뉴무러스 수풀. 러스 수풀. 오브 더 월. 요렇게 코딩을 넣겠습니다. 한 수풀은 한 대하기 수풀이에요. 한은 크단 말입니다. 내전을 한 밭이라고 불렀잖아요. 큰 밭이라는 뜻이죠. 수풀은 포리스트. 숲이죠.